ายหมายใส่กัน เป็นอันสาละวนเกี่ยว คือเดียวดังเดียวเกี่ยวกายพันพนัง หนาวเงินเข้าห่วงสอด มาถึงตอนบอนขอเจาะบ่อพ่อควร สิด่วนว่าความนิทานเขียนมันมีแจ ของเข้าห่วงสอด มาถึงตอนบอนขอเจาะบ่อพ่อควร สิด่วนว่าความนิทานเขียนมันเข้าห่วง พังคีและนาคีน้อย สมแล้วที่เป็นพ่อลูกกันมาตั้งแต่ชาติปางก่อน มีน้ำดื่มตุกเดียวก็แบ่งปันกันกิน ลูกสาวความน่าฮักยื่นตุกน้ำให้พ่อดูดสองคำ พ่อก็ยื่นให้ลูกเอามากินต่อ จั่งแม่นมีบุญบารมีคู่กันมาอีหลีอีหลอ พังคี นาคีน้อย น้องอาอาย และพ่อนก พงศกร ในงานบุญบั้งไฟมื้อวานนี้ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน ดังที่พวกเจ้าเห็นอยู่ในต้นคลิปตัวนี้ ที่เจบ่าวลาวเอามาใส่เป็นต้นคลิป เป็นคลิปวิดีโอสั้นๆ แต่แฝงไปด้วยสิ่งที่มีความหมายและมีคุณค่าทางด้านจิตใจ ต่อน้องอาอายและพ่อนก พงศกร นี่เป็นสิ่งที่สามารถบ่งบอกได้ว่าสองพ่อลูกนี้จะบ่มีวันล้มหายตายจากกันไปแน่นอน จะดูแลประคับประคอง พ่อมีกะส่ำลูกมี จะบ่ให้ทุกข์ให้ยากในอนาคตต่อไปแน่นอน บ่เข้าใจเช่นเดียวกันเนาะ มื้อวานนี้ข้อยเบิ่งแล้วข้อยขนหนาวแตกยาบๆ ก็เฮ็ดคลิปไปคลิปหนึ่งแล้ว และหลายคนก็น่าจะได้เห็นการไลฟ์สดของทีมงานของเสียงวิหกไปเป็นที่เรียบร้อยแล้วท่านผู้ชม แต่ว่าสิ่งที่เจบ่าวลาวอยากมาเว้าในคลิปนี้ อยากเอามานำเสนอก็คือว่า ในมุมมองที่ทุกคนอาจบ่เห็น ในมุมมองที่ทุกคนอาจเลื่อนผ่าน อาจเบิ่งแล้วบ่มีความสำคัญ แต่ความจริงแล้วมันเป็นความสำคัญอันยิ่งใหญ่มหาศาล มันเป็นสิ่งที่บ่งบอกว่าน้องอาอายมีความใส่อกใส่ใจ ดูแลพ่อพังคีคือแนวใด น้องไปเอาตุกน้ำดื่มจากทางลุ่มเนาะ อยู่ทางด้านล่าง เขายื่นมาให้ อยู่เทิงรถมีเพียงแต่สองคนคือน้องอาอาย แล้วก็พ่อนก พงศกร พ่อนก พงศกรอยากน้ำหิวน้ำ แต่ว่าพ่อนก พงศกรก็เบิ่งแล้วคือบ่เห็นฮ้องบอกลูกบอกเต้า เอาน้ำมาให้พ่อกินแน่ พ่อหิว บ่เลย น้องอาอายก็หิว แล้วมีคนเอาน้ำมาให้ น้องอาอายก็จับเอาน้ำ เป็นน้ำตุกเดียวที่เอามาให้ แทนที่ที่น้องอาอายจะกินบ่ จะดื่มบ่ ปกติแล้วถ้าหากว่าเป็นคนทั่วไป อายุเพียงแต่ส่ำนี้ อายุเพียงแต่ 12 ปีส่ำนี้ นั่นก็คือ ในความรู้สึกนึกคิดในมันสมองนะ จะคิดเห็นตัวเองก่อน อายุราวๆ ส่ำนี้ได๋ อายุ 12 ปีส่ำน้องอาอายได๋ จะบ่มีไผ 99 เปอร์เซ็นต์ คือคิดเห็นตัวเองก่อน บ่คิดเห็นคนอื่น แต่ว่าตัวน้องอาอาย ตัวเองอยากน้ำ ใจสิขาดอยู่แล้ว อยากน้ำ มันฮ้อน อยากน้ำ ฮับเอาตุกน้ำมาแทนที่โตสิกินเอือกใส่ สบายอกสบายใจ บ่ หิวส่ำใดก็อด จับเอาน้ำย่างไปให้พ่ออยู่ท้ายรถ พ่อก็ยืนตากแดดอยู่ ยืนเท่เด้ กำหอก ยืนเท่อยู่ อุ้ย ลูกยื่นมาให้พ่อก็เอามาดูดตวดตวดตวดสองสามกลืน แล้วก็จึงยื่นให้ลูก ก็คิดว่ามันเป็นตุกไผตุกมัน ยื่นให้ลูก ลูกก็เอามากินต่อ เห็นบ่ล่ะ อันนี้ความมีสัมมาคารวะ นับถือผู้หลักผู้ใหญ่ครูบาอาจารย์ บ่ข้ามหัวข้ามตา ส่ำกับเฮาว่าก็กินข้าวก้นบาตรมันสิได้บุญได้หยัง อันนี้ก็ส่ำกินข้าวก้นบาตร ยื่นให้พ่อกินซะก่อน พ่อกินเหลือแล้วจึงเอาให้ลูกกิน โอ้ย เป็นหยังคือคิดได้แบบนี้ สมองเอาส่วนใดคิด คนอายุส่ำนี้คิดได้ดี คิดได้เก่ง เฮ็ดออกมาดีกว่าคนเฒ่าคนแก่บางคนด้วยซ้ำไป ท่านผู้ชมเอ้ย โอ้โหย ไผเห็นคลิปนี้ ไผก็ต่างชื่นชมน้องอาอายต่างๆ นานา โอ้ย พากันกล่าวขานอึกทึกครึกโครมว่าสองคนนี้เป็นพ่อเป็นลูกกันมาตั้งแต่ชาติปางก่อนแท้ๆ แหละ ความเชื่อของทุกคนมันเชื่อว่าแนวนั้นเด้ท่านผู้ชมเนาะ ไผก็เชื่อว่าแนวนั้นไปแล้ว เพราะฉะนั้นแล้ว นับมื้อนับอยู่นำกันและนับมื้อนับเห็นความผูกพันระหว่างพ่อกับลูกคู่นี้ ถึงแม้นว่า บ่จำเป็นต้องได้นัดกัน ลูก บ่จำเป็นต้องนั่นกัน แต่ทุกสิ่งทุกอย่างที่เขาสื่อออกมาทางโซเชียล คือบ่ได้ตั้งใจ แต่มันกลับกลายเป็นผลดี กลับกลายเป็นเรื่องดี ถ้าคนเฮาน่ะ บุญบ่สัมพันธ์กัน บุญบารมีบ่เกี่ยวข้องกัน มันจะบ่เป็นแนวนี้ใด เฮ็ดอีหยังมันก็ขัดหูขัดตากันไปเบิด มันบ่สวยบ่งาม แต่อันนี้น้องละอายกับพ่อนกพงศกรน่ะ โอ้ย บ่ว่าจะอยู่ บ่ว่าจะกิน บ่ว่าจะนอน คือหาคำตอบบ่ได้แหม เป็นหยังจึงออกมาดี บางครั้งน่ะ พ่อแม่ลูก ลูกเต้าเหล่ากา เป็นลูกในไส้แท้ๆ ยังบ่เฮ็ดออกมาเป็นลักษณะแบบนี้นะ หลายคนจึงคิดอิจฉา ป้า ข้อยกับลูกข้อยมันคือบ่ผูกพันกันปานนี้ แล้วบัดพ่อนกพงศกรกับน้องละอายนี่นะ พ่อก็บ่แม่น ลูกก็บ่ใช่ แต่เฮ็ดจั่งใด มันคือว่าไปนำกันอำลำอำลำ คือลูกคือพ่อกัน เกิดมาท้องเดียวกัน เกิดมาจากน้ำเชื้ออันเดียวกัน ท่านผู้ชมเอ้ย เห็นแล้วข้อยก็ดีอกดีใจ เห็นพ่อลูกของเขา เฮ็ดอีหยังก็มีแต่เจริญก้าวหน้า เฮ็ดอีหยังก็มีแต่ความสุข ความสนุก ความสนาน เป็นแบบนี้ต่อไปนี่ก็สิมีแต่เงินคำไหลมาเทมาเนาะ ถ้าหากว่าสกิลเข้ากัน ดวงเข้ากัน มันมีแต่ค้ำจุนหนุนส่งกันไป ท่านผู้ชมเนาะ ก็อยากเห็นแบบนี้ตลอดเวลา ทุกคนเห็นแล้วก็มีความสุข มีฮอยยิ้ม น่าฮักน่าซัง โดยเฉพาะคือการมาแต่งชุดพังคีกับนาคีน้อยน่ะ มันละขนหัวลุก คล้ายๆ คือชาติปางก่อนพ่อลูกคู่นี้เคยเป็นพญานงพญานาค อีหยังจักอย่างเลยแหละ ข้อยก็บ่ฮู้นะ ข้อยก็บ่แน่นะ คนอื่นจะคิดแนวใดบ่ฮู้ แต่สำหรับข้อยนี่ เจบ่าวลาวนี่ มันคิดแนวนี้ ท่านผู้ชม เจบ่าวลาวคิดแนวนี้อีหลี มันเบิ่งไปเบิ่งมาแล้วคล้ายๆ คือว่าอดีตชาติของสองคนนี้ มันเหมือนกับเฮาย้อนกลับคืนไปเห็นอดีตชาติของน้องละอายกับพ่อนกพงศกร พวกเจ้าคิดเบิ่ง คันถ้ากรณีว่ามันเป็นความจริงสมัยก่อน พ่อลูกนี่เคยเกิดเป็น แล้วก็เคยแต่งชุดในนี้ แต่งชุดแบบนี้ อยู่ในบ้านเมืองเขาในอดีตชาติ มันคงจะเป็นชาติที่พ่อลูกคู่นี้มีความสุขสนุกสบาย และชาติปางก่อน พ่อลูกคู่นี้ก็บ่มีเวรบ่มีกรรมต่อกัน มันจึงเฮ็ดให้เกิดมาชาตินี้ ได้มาพบมาพ้อ ได้มาแต่งชุดแบบนี้ มายืนเคียงคู่กัน แล้วมายืนอยู่บนเวทีหากิน แล้วก็กลับกลายมาเป็นพ่อลูกกันในชาตินี้ ถึงแม้ว่าจะเกิดอยู่คนละบ่อนละที่ แต่ในที่สุดด้วยความพลังจิตที่ผูกพัน สร้างบุญสร้างกุศลร่วมกันมาแต่ชาติปางก่อน มันจึงเฮ็ดให้เฮาเห็นภาพบรรยากาศน้องละอายและพ่อนกพงศกรแบบนี้ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสบายดี